투 freak 조심하세요 안녕하십니까 오랜만이네요 오랜만이네요 안녕하세요 얼굴은 안 돼요 오늘은 감기가 다 나왔는데 목소리가 아직 안 돌아와가지고 조금 이해를 부탁드립니다 몸 괜찮아요 나 이거 형한테 옮은 거 같아 저 오늘 운동하고 왔어요 오늘부터 다시 웨이트 해보려고 갔다 왔어요 운동 간만에 하니까 너무 힘들던데 두지수도 하고 웨이트도 하고 열심히 해야지 아니 커버곡 얘기 좀 하려고 왔어요 근데 아까 범주영한테 연락해서 곡 써달라고 생일선물로 미리 생일선물로 달라고 했어요 꼭 써달라고 했어요 커버곡은 뭐 할까요 진지하게 듣고싶은거 말해줘 애프터 라이크 말고 강승윤 선배님이랑은 연락을 주고받고 있습니다 발라드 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 민지님의 봄 포츠 그 노래 아닌가 아원을 봄 눈에 보이는 사방이 바다야 가차와 물린 눈에 눈에 눈을ợ 서요거 이 노래 아닌가 아니 그 그 커버곡을 솔로인 노래로 해주세요 어쩌나 커버해달라고? 나 우리노래가 제일 높아 진지하게 그냥 애들도 커버 많이 하고 하니까 나도 하나에서 들려주면 또 캐럿들이 좋아하지 않을까 해서 요즘에 그래도 시간도 조금 있고 라이브로 엄청 아 뭐야 발라드로 엄청 해달라는 글이 많네 아니 다 발라드야 정의라고 맞아? 한번 들어볼까? 저 집에 컴퓨터에 스피커가 없어가지고 저 혼자밖에 못듣거든요 정의라고 하자 나 왜 로그인이 안 되겠지? 유튜브가 제가 10대가 됐을 때 제가 10대가 됐을 때 그때 내가 날 보지 못했다면 못했을까 해 왠지 외로워진 다음에 이 노래 일단 킵 이 노래 일단 킵 아니 그래서 목 아파가지고 살살 불고 있어요 조지부터 간만에 들어볼까? 조지부터 간만에 들어볼까? 이 노래 엄청 좋아했었는데 네 벌써 뭐였지? 아 아 너를 바라보면서 잠들 수 있는 낙이 필요해 하지 말란 법은 없지만 할 게 많아 겁이 나는 걸 아심한 분에 필요해 응 오는 눈이 너무 많아 응 응 할 수 있는 배가 필요해 노래 어렵다 이 노래 어느곳 거기는 사랑을 받아요 황희 한동안 엄청 많이 들었던 것 같은데 뭐 괜찮아요 아프진 않아요 근데 rescued 목이 쉬어서 살살 불러야 돼요 의응 흠흠 일단 대충 아는 노래만 조금 맛을 한번 봐 볼게요 적어주면 흠흠흠흠 어? 우리 서로 사랑하지는 말자 흔흠흠도 아는 거 같은데? 우리 서로 사랑하지는 말자 아아.. 들어보자 음절을 할 수 있는 주제들을 조금 남겨놨던 가벼운 만남 듯 발차고 발차 발차는 나는 기분이 좋지만 조금 무섭기도 해 불함이 뭐지? 불함이 뭐지? 히트 보고만 해 조금 가벼운 걱정 집에 남아있던 약을 챙겨줄 정도 음 하면서 내 마음은 막 사용하고 버려줘 임마 음 운이 좀 나쁘지만 마음이 좀 아프지만 마음이 좀 아프지만 우리 서로 사랑하지는 말자 우리 서로 사랑하지는 말자 헤어질 땐 힘드니까 헤어질 땐 힘드니까 그냥 이대로 음 오케이 이것도 킵 기억을 건네 설마 엘 선배님과 말하는 건가 이 노래 너무 어려워요 이 노래는 이 노래는 아아 너무 어려워 이 노래는 나 나 음 음 음 음 음 음 음 걔 아니야 라는 노래를 제가 잘 몰라가지고 하고 싶은 거? 아 저 잘 모르겠어가지고 음 형 음 음 음 음 음 음 너 오케이 자 와 내 노래 진짜 좋아요 어디 알지 않아도 내 생각 알잖아 이거 너무 높은데? 왜 봐둬야 해 너 듣고 싶어하지 않겠지만 내 손이었습니다 우리가 맞다는 대답을 할 거예요 오! 10cm 선배님이 커버를 하셨었구나 은혜 그의 하숨을 못 쉬고 내 하루를 돌아볼 때 아무런 말 없이 그들 쉴 수 있게 내가 늘 있을게요 이 모든 이야긴 거짓이 아니라 믿어줄 수 있나요 그 모든 순간은 우리가 맞다면 대답을 할 거예요 아니 나는 랩을 추천받고 싶은데 전부 다 그냥 노래야 슬링스 님 듣고 있어 듣고 있어 나 그 연습생 때 연습곡이었던 거 같은데 암모래 나의 타나 좋아 배틀 기호스는 도겸이가 커버를 해가지고 배틀 기호스는 도겸이가 커버를 해가지고 배틀 기호스는 도겸이가 커버를 해가지고 발라드 부르는 게 듣고 싶다고? 어흠 녹음할 때 너무 힘들겠는데 오케이 이번 대충 추천받았으니까 제가 잘 골라세 해볼께요 목소리가 안좋아가지고 다들 잘자고 하루 시작하는 분들은 내 기쁨은 뭐 뭐라고 내 기쁨은 너가 벤틀리를 끄는거야 음 너의 꼬리좀 할게요 신발에 사는 사람 What's up Yeah 집에 오는 버스에서 아이처럼 밖을 쳐다보겠지만 No No 빨개월은처럼 집을 쌓고 어쩌면 할 거야 이번엔 빨라지 마요 날끼리 쉬고 멀어지는 거지같은 거리에서 나머지는 찬양해서 널 온다 I'm born baby all night baby all night 사랑해 오케이 여기까지 좋아요 여러분들 잘자고 다음에 또 오겠습니다 안녕 제가 글 쓴 거에 생각나는 거 있으면 다 적어주세요 갑니다 바이바이